อานิสงส์ของการทรงฌานเจริญฌานของอานาปานสตินี่ ถ้าสิเว้าโดยหลักการ บุคคลนั่น บุคคลผู้ทรงฌานเจริญฌานด้วยอานาปานสติ มีความรู้สึกระลึกรู้อยู่กับเพียงแค่ลมหายใจเข้าออก ในสามัญญผลเขาพึงได้อรหันตผลภายใน 7 วันพร้อม เห็นบ่นี่ อย่างกลาง 7 เดือน อย่างช้า 7 ปีนะ นี่อย่างช้าเด้นี่ ถึงกระนั้นผู้ทำให้บ่อย ผู้ทำให้มาก เขาพึงได้อรหันตผลในขณะที่สิ้นใจ ตายจั่งได้ จักบ่นี่ ตายจั่งได้ พอดีเลยกับใจขาดพร้อมกัน กับได้อรหันต์ไปเลย ถึงกระนั้นอีก ยังมีอีกเด้ ถ้าเขาไม่ได้อรหันตผลในขณะที่สิ้นใจ เขาพึงได้เข้าสู่อนาคามี บะ เป็นตาเฮ็ดเอาเด้บาดนี้ แม่นบ่ซั่น อวิหา อัตตปา สุทัสสา ทุสสี อกนิฏฐกา เรียกว่าสุทธาวาสห้าชั้น อวิหาเข้าสู่อุปหัจจะปรินิพพายี ได้อรหันต์ในขณะที่ยังไม่สิ้นอายุของชั้นอวิหาสุทธาวาสนั่น แม่นบ่ล่ะ นะ อุปหัจจะ อันตราปรินิพพายี อุปหัจจะปรินิพพายี อุทังคโต โส ก็ว่าไป โอ้ย จักสิเว้าไปหยังดอกว่า พอส่ำนี้หนึ่งนี่ ซึ่งเหลืองอยู่นี่ ต่อให้ฮอดพระหมู่นี้นั่งอยู่นี่ก็ได้ บ่จักปานนี้ดอกเนาะ จั่งซั่นแหล้ว นั่นแหละ เฮาเอาปัจจุบันซะ บ่ต้องอธิบายไปก็ได้ดอกขนาดนั้น พยายามทำปัจจุบัน ฮู้จักบ่ปัจจุบันคือหยัง สติคือหยัง ปัจจุบันคือรู้ลมหายใจเข้าออก สติคือรู้ลมหายใจเข้าออก ฮู้จักบ่นี่ นี่คือปัจจุบัน นี่คือสติ นี่คือสมาธิพร้อม นี่คือจิตที่เป็นหนึ่ง นี่คือคำว่าจิตตั้งมั่นมั่ง อันเดียวกันเบิดแหละ เว้ามานี่ ผู้ใดมีความรู้สึกอยู่ในลมหายใจเข้าออก มีอาการปีติพร้อม นี่เรียกว่าทรงฌานเจริญฌานโดยอานาปานสติแล้ว จักบ่นี่ แต่เว้าอานาปานสติ มันสิได้แปลไปอีกแล้ว ลมเย็นวืบอยู่ในโพรงหูดังนี่แหม เข้าออก เข้าออก ดีๆ มันบ่เข้าบ่ออกเด้ มันเย็นๆ อยู่ในหั่นแหละ มันบ่เข้าบ่ออก จักว่า อันสำนวนโวหารเว้าซื่อเด้ว่าเข้าออก ที่จริงมันเย็นๆ อยู่ในนี่แหละ แต่ว่ารู้สึกว่าเข้าออก มันสิเย็นๆ อยู่ในนี่แหละ สำหรับผู้อยู่ในลมเลย ต่อมามันคล่องชำนาญเข้าไปอีก มันบ่ได้คิดถึงลม แต่ว่ามันบ่คิดถึงหยังเลย อาการปีติสิเกิดขึ้นอยู่กลางหน้าผากเฮาเลย ย่างงอกๆ ไปนี่เป็นโลด และเป็นฌานที่สองนะ เดี๋ยวอานิสงส์มันมีบัดนี้ อานิสงส์เรียกว่าผลพลอยได้เด้บัดนี้ จักบ่นี่ ที่แรกอานิสงส์ตรงก่อนเนาะ อานิสงส์ตรงคือได้อรหันต์ 7 วันมั่ง 7 เดือนมั่ง 7 ปีมั่ง และใจขาดมั่ง และบ่ได้อรหันต์แต่ว่าขึ้นสู่อนาคามี เข้าใจบ่นี่ นี่ของตรงมัน บัดนี้เอาของผลพลอยได้ เข้าใจบ่นี่ อานิสงส์คือผลพลอยได้ บุคคลที่เป็นโรค ค่อยๆ หายจากโรค และบุคคลที่ยังไม่เป็นโรค บัดนี้ สมมุติว่าสิเป็นโรค 30 ปี 40 ปี 50 ปี จั่งจะเป็นโรคนั้นโรคนี้ โรคมะเร็ง โรคเบาหวาน แต่ว่าอานิสงส์ตัวนี้ เมื่อทำฌานเจริญฌานทำให้เกิดขึ้นแล้วนี่ บุญมันเกิด ความสงบมันเกิดภายในใจเจ้าของเอง บุญมันเกิด หรือมารทั้งหลาย หรือเจ้ากรรมนายเวร เทวดาอินทร์พรหมมารยมยักษ์ทั้งหลายก็ซ่าง บ่อาจสามารถมาเฮ็ดหยังเฮาได้เด้ ว่าบุญตัวนี้ สมบัติตัวนี้ เพิ่นเอิ้นว่าสมาบัติ สมาบัติ ก็สมบัตินั่นแหละ สมบัติอันเกิดจากการทำสมาธิ อันเกิดจากการทรงฌานเจริญฌานนี่ จะเป็นดุจดังว่าเกราะหุ้มเฮาไว้ในหนึ่งวาของเจ้าของเองอะนะ หุ้มไว้ในวาหนึ่งเป็นกลมๆ แม้นวันหนึ่งหนึ่ง เฮาเฮ็ดวันละครั้งสองครั้งก็ช่าง เข้าใจว่านี่ แม้ชั่วขณะลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌานเด้ ลัดข้อมือเดียว แต่ต้องนิ่งได้จริงๆ ในชั่วขณะหนึ่งก็ช่าง องค์ฌานตัวนั้น สมาบัตินั้น จักรักษาเฮาเอง แม้นเกิดอุบัติเหตุ เฮาบ่เป็นหยัง เหมือนกับว่าแม่นมีอีหยังหุ้มเฮาไว้ เหมือนกับเฮานั่งอยู่ในระหว่างท่ามกลางลูกโป่ง มันสิหุ้ม เฮาสิอยู่กลางๆ เกิดอุบัติเหตุ รถชน รถชน ง่าไม้ตกใส่ แม้กระทั่งปืนยิง จักบ่นี่ หลุยเบิด จั่งซั้นล่ะ หลุยออกข้างเบิด มันบ่ถืก หรืออีหยังก็ช่าง ที่มันสิเป็นอุบัติเหตุกับเฮาเอง บ่อาจสามารถทำเฮาได้ นี่เรียกว่าผลพลอยได้ พวกนี้ แ แต่คนอยากได้ผลพลอยได้นี่เนาะ บ่ต้องเอาดอก เอาตัวตรงมันโลด ทั้งได้หลาย นี่หนึ่ง แล้วก็โลกที่ว่าจะเป็น 30 ปีค่อยเป็น 40 50 60 ค่อยเป็น บ่เป็น เพราะว่าหยัง บุญคือความสงบอันเกิดขึ้นแล้ว กายเกิดกลายเป็น เฮามีสมบัติอันนี้แล้ว อาจจะชดใช้หรืออุทิศบุญ อุทิศบุญให้แด่สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวรก็ซ่าง เริ่มต้นคือจั่งว่านั่นแหละ มีมารดาบิดาทั้งหมดมั่ง ญาติทั้งหมดมั่ง เจ้ากรรมนายเวรทั้งหมดมั่ง ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ที่พวกเฮาเอาอาศัยเขามากินมาอยู่นั่นแหละ เมื่อเขาได้มันก็เกิดเป็นอโหสิกรรมกันเอง จักบ่ มันเลยบ่เป็นโลภ คนฝึกแต่น้อยบ่ค่อยเป็นดอก จักว่าล่ะ ฝึกไว้แต่น้อยๆ นั่นแหละ มาฝึกตอนมันเป็นแล้วส่วนมากเนาะ บางคนฝึกแล้วก็คืนเมือ บ่ต่อเด้ ละยายนครสวรรค์ลาวตายแล้วบ่ เนาะ ตาสิน ยายจ่อยๆ เห็นไหม พู้นละลากมาแต่พู้นแหละ ว่าค่ำๆ จั่งซี้แหละ เตอโซเตเซว่าคำพูนกลับไปเนี่ยเราไปลากมา โอ้ ลาวอยู่โดนเติบอยู่เด้ 3-4 เดือนอยู่เด้ ลาวเซาลาวเลยเมือ ตายแล้วผู้ป่านนี่บ่เห็นมา ย่านตายแล้วล่ะ จะจ่อยดอกยายนั่น เซาแล้วเมือแหม ไปสู้ต่อ เห็นบ่ ไปสู้กิเลส จั่งซั่นแหละ นั่นแหละ บางคนก็เซา บางคนก็ทุเลาลง หรือยืดอายุออกไปเพื่อให้เฮาสั่งสมบุญกุศลบารมีตัวนี้เกิดขึ้น ให้เฮาสั่งสมเอาตัวนี้